ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 4 เด้อพี่น้องเด้อ เพราะว่ามื้อวันที่ 3 บ่าวภูมิบ่ได้ลงแนวทางให้เนาะพี่น้อง งวดวันที่ 4 สำหรับแนวทางหวยลาวสตาร์เนาะ บ่าวภูมิก็สิลงให้คู่มื้อนั่นแหละพี่น้อง แต่ว่ามื้อนี้บ่าวภูมิบ่ได้เอากระดาษไปเนาะ ก็เลยบ่มีเวลาลงให้พี่น้อง งวดวันที่ 4 เด้อพี่น้อง 68 สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะ ถ้าว่ามักก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ ช่องบ่าวภูมิก็บ่มีรายได้หยังดอกพี่น้อง แต่ว่าก็อยากลงแนวทางให้พี่น้องเนาะพี่น้องเนาะ บ่าวภูมิบ่มีรายได้หยังดอกพี่น้องเอ้ย ถ้าใครอยากสนับสนุนบ่าวภูมิก็สนับสนุนได้เด้อพี่น้อง สำหรับตัวเด่นมื้ออื่นเนาะพี่น้องเนาะ ให้เด่นไปที่ 1 ให้เด่น 1 กับ 2 เด้อพี่น้องเด้อ สำหรับแนวทางลาวสตาร์เนาะ ให้เด่น 1 กับ 2 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุด ให้เด่น 1 กับ 2 เด่น 1 กับ 2 พี่น้อง เด่น 1 กับ 2 นะ บัดนี้ก็มาจับคู่นำกันเลยพี่น้อง บัดนี้ จับคู่เนาะ จับ 1 ก่อน 13 14 15 17 18 2 บัดนี้พี่น้อง 23 24 25 7 28 นี่เด้อพี่น้อง สำหรับเด่นเนาะ บ่าวภูมิก็สิเจาะให้สำหรับบ่าวภูมิมักเนาะ นี่เนาะ ก็มักหกคู่นี่เนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวสตาร์เนาะ ของงวดวันที่ 4 เนาะพี่น้องเนาะ นี่สำหรับลาวสตาร์เฮาให้เด่น 1 กับ 2 สำหรับชุดสามตัวเนาะพี่น้อง 147 อาจสิว่า 741 ก็ได้เนาะพี่น้องเนาะ 147 741 ก็ได้เด้อพี่น้องเด้อนี่ ถ้าใผมักก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อนี่ สำหรับแนวทางหวยลาวสตาร์เนาะ ของงวดวันที่ 4 พฤษภา 68 เนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีครับ